าตะเคียมเคยกอดเมียนกาลบ้าบองไทยมันช่วยสมจำนำเต็มย้อนเรศย้อนเรศให้อปงมาได้ไหนได้ปงย้อมกอดเข่าใจมาได้ย้อมเข่าตั้งเปียโปจังอยู่ให้ใช่อยู่อ๋อให้ย้อมเคยทาเมียนกาลบ้าจังอ่ะช่ำบานทวิกานั่นคือบองโปรเอริช่วยให้บองโปรหนึ่งแพร่เยาวะบองรวนในสหรัฐอเมริกาบองโปรรวนในรัฐมนตรีสตาให้กอดแต่งแต่ដល់ថាវិការឲ្យខ្ញុំហ្នឹងដើរមើលជូនស្ត្រីមេម៉ាយមនុស្សចាស់ឬក៏ដូចបងស្រីដែលរឿងអេតចាយអញ្ចឹងមានជីវភាពក្រីក្រអញ្ចឹងណាហើយខ្ញុំជូនខ្ញុំជួយរាល់ថ្ងៃពជាពលរដ្ឋខ្មែរណាមិនថាកន្លែងណាដែរឲ្យតែខ្មែរជួយទាំងអស់ខ្មែរឲ្យតែខ្មែរយើងហើយសូមបញ្ជាក់ថាមិនមែនបកនយោបាយទេអត់ទេណាតែខ្ញុំដើរជួយណាអត់ទេខ្ញុំណាខ្ញុំអត់មានបកនយោបាយទេគឺខ្ញុំជួយខ្មែរទាំងអស់បាទហើយអញ្ចឹងខ្ញុំឃើញមានការណាត់សោខ្ញុំជូនថវិកានេះ5 10ដុល្លារទៅបងស្រីណាហើយថ្លែងអរគុណតិចទៅបងប្អូនខ្មែរយើងនៅសហរដ្ឋអាមេរិកណាណាបងណាអរគុណឲ្យបងមានក្តីសុខក្តីចម្រើនឲ្យបងរស់ស៊ីមានបានពុកក៏ដោយម៉ែក៏ដោយជួយកូនដែរជួយមកដល់កូនឯងឲ្យកូនបានហូបបានចប់នឹងឲ្យដល់ម៉ែដល់ពុកផងខ្ញុំឈ្មោះយ៉ានរ៉េតតែពុកហើយនឹងម៉ែជួយកូននេះមកពីសហរដ្ឋអាមេរិកកូនអត់ស្គាល់ឈ្មោះពុកហើយម៉ែទេឥឡូវកូនដើររើសអេតចាយទៅរាល់ថ្ងៃប្តីក៏ពីការកូនរកអីមិនបានហូបហ្នឹងឥឡូវមកជួបពុកនៅតែផ្ដាល់លុយផ្ដាល់កាក់ឲ្យកូននេះកូនសុំអរគុណឲ្យបានក្តីសុខក្តីចម្រើនទាំងអស់គ្នាណាពុកបាទសាធុសាធុនេះគឺជាទិដ្ឋភាពបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងនៅសុកជើងព្រៃខេត្តកំពង់ចាមត្រង់ភោជនីយដ្ឋាន88បាទតែលក់គ្រឿងនំខ្មែរច្រើនណាស់បាទស្រួយស្រួយកាប់បងមាន់បងទៀមមួយម៉ែអំបងទៀមនៅក្នុងខែទៀមហ្នឹងមួយ500ចា600ហើយបាននៅក្នុងខ្ញុំលក់អូចុះក្រូចនេះក្រូចក្រុង4000អាហ្នឹងមកពីណាវិញមកពីខាងកោះប៉ែនកោះប៉ែនចាចិត្តអត់ស្គាល់តោះអូនេះតាន់បកចាអត់តាន់ខ្លាយដូចគ្នាអត់អត់តាន់បកហ្នឹង15000ចាខ្លាច់សោតតែកដោបខេឲ្យលក់បានអញ្ចឹងហើយចុះនេះអានេះមកពីណានេះអាហ្នឹងមកពីបាត់ដំបងអូបាត់ដំបងអូខ្លាយមិនទៅ15000ក៏5000ណា12000ណាចឹងណាអូនំនេះអានេះស្អីកាចេកហ៎ចាចេកតឹមមកដល់ទៀតថ្មីទាំងអស់ថ្មីមកចាចេកឆាបចេកអីគេចេកអីគេណាអានោះគេហៅចេកមានស្ងួនអានោះបានចេកបងមាន់អានេះគេថ្មីអស់មកណាគេចាប់ទៅគេកោដាក់ខ្លួនដាក់ស្លោសូដាក់ហើយសិននំខ្មែរនេះអានេះណោនេះឆ្ងាញ់ណាស់ថ្មីស្រួយស្រពបាទប៉ុន្តែអ៊ំលក់អញ្ចឹងខ្ញុំកោតសរសើរចាមិនដូចពូនេះអាចចុះលើឡានអត់ទាន់រត់ដោងខ្លួនបុកខ្ញុំបាត់ទៅឲ្យលក់យូរហើយអ្ហ៎លក់យូរហើយលក់យូរហើយបានឆ្នាំហើយលក់នឹងប៉ុណ្ណឹងឆ្នាំហ្នឹងអូអញ្ចឹងលុយសោះច្រើនហើយអញ្ចឹងហ៎ខ្ញុំចោលតែគាត់ណាបានទៅប៉ុនទៅទៀតអញ្ចឹងចាទៅប៉ុនទៅទៀតគេប្រាប់មកថាយើងខែជុំខែជិះជុំយើងបានតែអូចាំបាច់គេថាគេឲ្យតែមានប៉ុនអត់មានរួចខ្លួនទេចាគេដឹងយើងមានលុយចាចុះនេះខីខាវនឹងស្អីអមអានេះស្អីគេអានឹងតឡងអានកំឡងគេតឡងក្រៀមតឡងគេជាតែជាមកតឡងជ្វាយើងហ្នឹងណាបាទយើងអាចយកឆ្នាំនំថងមួនណាខាង3000ចានេះនំស្អីគេនេះអានោះគេឲ្យនំខ្លោតនំខ្លោតចាមួយថងហ្នឹងបានមួយថង5000ចា5000អូសានំខ្មែរហើយអ្នកលក់មុខខ្មែរចំហ្មងចំតែមកគ្មានដូរអីបន្តិចទេដូរណាគ្មានមានកាត់អីបន្តិចទេចាអូយខ្មែរចំហ្មងដូរណាប៉កែរស់ស៊ីទៀតពីណាថាខ្មែរមិនចេះរស់ស៊ីបាទមើលណាបើគាត់សម្បល់គាត់ខ្មែរសុទ្ធហ្មងហ្នឹងថាខ្មែរមិនចេះរស់ស៊ីហ៎ហើយបងស្រីក្រោយក៏ចឹងដែរណោ
มีคือมันกัดเอ็มที่เจ๊มองอย่างเบอร์มองที่เบอร์หมายต้นมองเนี่ยเนี่ยเนี่ยเบอร์หนักทานไอ้อ้อมเนี่ยดูเลยใหญ่จังจานนี้พร้อมเป็นนาเกจานนี้พร้อมเป็นจังอ๋อไอ้ใจก็ขมายเลยนะก่อนก่อนไอ้ใจนี่นะจังให้มันง่ายบานมันเตยจังการันตีมันเหมือนเชียงจังให้ประบาดได้ร้องไงบ้าอุ้มเบอร์มาครูซารอแต่เยอะจังในใจกันไหมนะก้อนก้อนก้อนมันเนี่ยก้อนย้อมแถมเนี่ยบานบานมีบางมวยเทกาจังให้เรือไอ้ใจนึงประมาณชามให้เจียงดอกชามเชือกทำไมอันนั้นจะเรือเอ็ดใจเรือเอ็ดใจคนเรือเอ็ดใจโรนเอาไหลใดกี่จูเลียกี่เราคนติงใดบ้านติงบ้านให้ใดติงบ้านประมาณเท่าใดนั่งติงบ้านกว่าดอกใหม่ยังไงบ้านเทียบโอ้ถมได้นะบ้านเทียบใดบ้านเทียบคนไหนให้บ้านเทียบเรื่องอะไรบ้านเทียบไอ้จังอะไรนี่ชื่อไอ้ยำอันเยรุ่มนายคือยมขบบกวันยมอัตนรนตาชื่อใจคลามเมียนควาเจ็ดก็ลังเชียมควาเจ็ดก็ไอคนใจสลบตะมันเนี่ยน้ำเนี่ยว่าไงน้ำเนี่ยเมียนทมโตไหนบ้านอาบองมวยบ้านคือกาคือบ้านไงปีเมื่อจังประดานบองอยู่มันบองใส่มวยเจ็ดน้องอายุไปดำนุ่งคือการกระสังระเทิงให้เมียนกรูซานะก้นก้นก้นเมียนกรูซานะนายเต้ให้เจ้ากรูซากวาดได้กวาดตั้งนานเคยตามมนกวาดเรื่องเอ็ดใจจมูกยมนั่งดำไปในเต้าเตะออกหยาดลงดินนี่บ่ากวาดเธอการทางหล่ออัดนุ่งบ่าเราปลุกออกดีเราเป็นเจ้าเกณฑ์เนี่ยไปเชื่อยืนเนี่ยดักอ้อมแต่เนี่ยไปเชื่อนั่งขาบางขึ้นกอดดักเจ้ดอกปีนี้แต่ถอยใจเท้าใจเจ้าที่ทารกจับยมยมไปยมมาเราตีกันได้ได้ได้แต่นะได้ได้แต่นะเท้าดูยืนจับยังจิตกระบอกได้ใช่ไหมไปอ้อดอกปีจังเต้อันนี้จับเจ้าลำเรียมในมืออันนี้เจ้ายมเตะเอาตัวนี้เป็นเจ้าวันกอดเธอกาบ้านนั่งนองเตี้ยมันคือการทุ่มนักการอะไรนั่งไงจ้าก่อนอยู่มานายกวัดยายรุ่งกวัดสามเชียงเจ็ดสายน่ะมาเจ้าเนี่ยมิ่งจะมาสายมาได้สายบ่อยเยอะสายบ่อยเยอะกวัดดอกน้ำอ๋อกวัดสามบ่อยแถวไรจะการอะไรกันเลยกวัดเธอการบ้านนะเสียเสียกวัดรถไถรถไอ้บ้านจังไถซากวัดรถไถบ้านไถจะไปยังกรุณาจังเกมเป็นซองเยอะเองได้แก่เอาเลยยังปกวนกวดมอยกวนกวดนั่งเอาตามดับมือดับมือลึกไหมนะดับมือลึกไหมยืนนั่งดาวตะเนยเตอร์มาได้มินเลยจุดนั้นกดตะสมอยบานดับมือที่บานไทยมือประมาณชั่นน้ำเฮ้ยผมไปชั่นน้ำบุญชั่นน้ำเฮ้ยยำจังซัวว่าไงกูยำซองอะไรยำซัวทำปลาชั่วโมงไอ้ซูติงย้อมหรอบ่ามองย้อนเรทย้อนเรทอายุสายซับสายซับใบสายซับใบหายไปบาทได้ได้ใจนึงยายรุ่มหน้าวิเคราะห์แต่หายต้องอัดไปบาทเต้บาทคลาเจียคลาให้ไงนะบานจานบานมันเตอร์ทรงส่วนไงนะบานเรียงแถวแล้วบานเตอร์ไงนะออดแล้วออดแถวแล้วประมาณเตอร์แถวแล้วคุณยามมืนไอ้หายเจ้าดังออดไงนะออดแล้วมืนเชียงยังเอ้ยพี่บ้านน่ะยังสมานกอดลวดนี่ลวดไอ้กินอันนี้กรุยเก็บแช่อันนั้นกรุยเก็บแช่อันนั้นมวยมันกรุยไงมวยปีปวนมวยปีปวนไอ้นี่โกนหรือยงเด้อโกนหรือยงเมย์ยำซัวปีเกียร์มั้ยไอ้อะไรนึงจับดำไปเรื่อยไอ้จ่ายนึงเรื่องอะไรน่ะคลาเรื่องตามกันไรกันจ้ะตามกันจะยืนไอ้อันมีปากปอสกับเพียวไอ้เจ๊ธรรมดาไม่ได้ชื่อจับชื่อไอ้เด้รูปรูปเมนรูปเกียไอ้เด้อะไรต้องสู้คุ้นคลุ้นตาจะชื่อจราบไหมรูปเมนรูปดาบไปยังโดยอัพไซต์ถึงวิจารณ์ไหม
ខ្ញុំអត់ចេះទន្រន់ហ្នឹងតែថារងរោគស្អីខ្លាំងបើជួយរៀបរងមានលើឈាមមានជួនកាលវិលមុខតិចតួចអីខ្វះជាតិស្ករអញ្ចឹងទៅហើយមិនដឹងថាខ្វះជាតិស្ករខ្ញុំឲ្យពេទ្យមើលប្រហែលខែហើយមួយឆ្នាំទៀតអូយូរហើយណាឥឡូវមិនទេមិនខ្វះទេណាឥឡូវនេះខាមុននេះខែ5យើងនេះបាទខ្ញុំវិលមុខងើបអត់រួចបាទឲ្យពេទ្យទៅជួយក្រុមឲ្យដល់ផ្ទះគេថាខ្វះជាតិស្ករហើយនឹងឡើងឈាមខ្លាំងឥឡូវខ្ញុំថឹកអានេះទឹមយ៉ាងទៅអត់អោនមកបាយនៅស្គាំមួយទៀតចាំឲ្យខ្ញុំសួរហ្នឹងថាពិបាកយ៉ាងម៉េចខ្លះនិយាយរំថាពិបាកមកចប់ហ្នឹងតាំងពីប្តីត្រូវដៃហ្នឹងមកខ្ញុំពិបាករស់ស៊ីខ្លួនឯងហ្មងអញ្ចឹងវេទនាតឯងហ្មងអើយកាលមុនយ៉ាងទៅខ្ញុំអត់មានស្អីសំបីតាកង់កាចាស់មួយឆ្នាំដល់ឥឡូវគេឲ្យដាំចាឥឡូវសំលុយបានទិញបានដីដែរអញ្ចឹងណាកូនសំលុយបានទិញដីកង់កូនសំគេផងកូនរឹសអេតចាយផងខ្ញុំទៅមកវារឹសអេតចាយមាញ់ហើយសោកកំណាត់ដីណាខ្ញុំស្រុកកណ្ដាលខ្ញុំនៅស្ទូងកង់ប៉ណ្ណែខ្ញុំមកកាលមុនខ្ញុំមានប្តី2ហើយកង់អូអានឯងកាលមុនខ្ញុំនៅទៅហ៊ានយើងទៅហ៊ានវិស្វកម្មនៅបាវបាទខ្ញុំដើរធ្វើផ្លូវធ្វើស្ពានចែកហើយកង់អើយបាទមកជីវិតខ្ញុំនេះអត់ស្គាល់ថាព្រោះជាតិថាស្រួលគេទេខ្ញុំស្គាល់តែវេទនាឡើយមកទៅធ្វើការធ្វើលុធ្វើស្ពានគេមកដល់ប្តីវាយបានតែខ្ញុំដើរចេញដល់ខ្លួនឯងបីវាយទៀតចាប្តីចិត្តអាក្រក់មកអានេះប្តីមុនមែនណាថាលបែងប្តីមុនណាបើប្តីខ្ញុំក្រោយនេះអត់ដែរប្តីមុននឹងបានកូនម៉ាណែប្តីខ្ញុំមុនកូនខ្ញុំ5នាក់5ដែរហើយចុះក្រោយហ្នឹង7ក្រោយនេះបាន3ហើយកូនគាត់2ទៀតគឺ5អញ្ចឹង8ហើយចឹងហ្នឹងថ្ងៃហ្នឹងខ្ញុំមាន5បើកូនខ្ញុំមុនអត់មានទេកូនអាគេយកទាំងអស់ហ៎ចាកូន5ហ្នឹងស្រីម៉ានប្រមាណស្រីទាំងអស់5នាក់ស្រីទាំងអស់ធំធំអស់ហើយចឹងតែគេមានម្ដាយរបស់យើងនេះកូនមានចៅមានដៃមករស់យើងនេះក្អាប់ដែរមកមានបងមួយអូអាសាមកម៉ែមកមានបងមួយចឹងហ៎ហើយយ៉ែអ៊ំស្គាល់គាត់ច្បាស់ហ៎ច្បាស់ហ៎យ៉ាងម៉េចមកជួយរៀបរាប់ទីគាត់ប៉ះគាត់នឹងបានស្រួលតិចតែណាចឹងប្រហែលណាហ៎ប្រហែលអត់ទេតែស្រួលតិចដែរបានបាទគាត់បានដីនៅបាទដល់ខ្លួនឯងតែអង្គុយកុំកាត់អីគាត់ថាគ្នាបាទអូននៅបាទអញ្ចឹងចាមានដាក់ព្រោះធ្វើបានដល់បងវាមិនទីទេបាទដល់បងវាបាទចាហ្នឹងហើយជីវិតអញ្ចឹងណាចាហើយជីវិតខ្ញុំគាត់មានតែទឹកណៃដោយឯងម្ដាយខ្ញុំគាត់ធ្វើចាំគាត់ដល់ខ្លួនអញ្ចឹងណាចាហើយមានបងប្អូនមកនេះបងប្អូនខ្ញុំមានតែ3នាក់ឯងផងពីស្រីចាញ់ខ្ញុំតែគេជួយយើងដែរចាគេមានជួយយើងដែរនិយាយរួមថាខ្ញុំដែរចោលម៉ែឲ្យខ្ញុំមកដែរទៅទីចោលលោកបងខ្ញុំមកដែរទៅសោកសោះចាឥឡូវហ្នឹងនៅណារាល់ថ្ងៃហ្នឹងឥឡូវនេះខ្ញុំនៅស្រុកមួយអំនៅភូមិអីគេឥឡូវនេះលវៀងយើងភូមិលវៀងឃុំឃុំណាល់តបងស្រុកស្រុកជើងព្រៃជើងព្រៃខេត្តកំពង់ចាមចាហើយហេតុអីបានផ្លាស់ប្ដូរមកនៅនេះសុំសុំទៅបានតាមមុនខ្ញុំនៅទៅហ៊ាននឹងដល់ពេលនេះតែខ្ញុំតាមនឹងណាយ៉ាងណាចាខ្ញុំតាមនឹងខ្ញុំធ្វើតាក់ញៀនបានធ្វើព្រួសារឲ្យខ្ញុំធ្វើនៅនឹងទាំងអស់ហើយឥឡូវទៅហ៊ាននឹងឈប់នៅខ្ញុំឈប់ហើយហើយគេមានឲ្យប្រាក់អត្រាអីទេអត់ផងព្រោះខ្ញុំចេញលើខ្លួនឯងខ្ញុំប្រាក់មេខ្ញុំចេញលើខ្លួនឯងខ្ញុំអត់ស្ដាយណាស់មិនដឹងតើឥឡូវមានអីណាថាកុំឲ្យមកហើយអ៊ំលោកប្រហែលឆ្នាំហើយលោកអត់ណាស់ឆ្នាំមកអញ្ចឹងហ៎ចាហើយឲ្យតែពេលមានបនទៀនគេហៅរហូតហៅរហូតញ៉ាំអញ្ចឹងដែរអើយហ៎អញ្ចឹងបងថាញៀនអ្នកស្រុកអញ្ចឹងហើយគឺថាតែមិនញៀនណាចាវានឹងក៏អញ្ចឹងបន្តវាអញ្ចឹងវាគ្មានច្រឡោះទេអញ្ចឹងហើយហើយបងស្រីមកនៅស្រុកនេះប្រហែលឆ្នាំហើយខ្ញុំនៅពី10ឆ្នាំហើយចុះអញ្ចឹងហ៎ចាហើយរឿងអេតចាយនឹងរហូតតាំងពី10ឆ្នាំនោះចាតែខ្ចោលហើយចឹងនិយាយរួមខ្ញុំបានប្តីខ្ញុំក្រោយនេះកងប្តីខ្ញុំនេះម្ដាយគាត់មានលោកពុកគាត់មានគាត់នៅជាមួយគេនៅជាមួយបងនៃខ្វាក់ទៀតគាត់ដើរសុំទៀនគេហូបនៅ88ហ្នឹងគាត់ទៅចាំប្អូនចាំចៅមួយពីរនាក់ទៀត
เยอะตัวดอกไปจังตัวจูบยมตัวกบองยมกดเรียบจำยมนั่งอ้อยไปได้ยมนั่งตัวบ้านขี้เรียงตู้ที่ตัวบ้านตัวจูบคือการที่บ้านมาใครเทียงนะเธอได้เลยนั่งเธอได้แล้วปีกาไปได้แล้วปีกาเมียนเธอไอการกองเธอการเสียบ้านมาวันว่าเธอทุนเลือกทุนไอเลือกอากาศไอตัวปีจังก็ยังมันจองที่ไหนนะยมเต้าอรูจะกองโผล่ไปได้ยมอันเมียนมาเมียนเอาเมียนบองเมียนโอนเมียนแต่รูปไอเนี่ยมาบองกวดโผล่เอาให้บองกวดบุญเนี่ยมาเนี่ยมาใส่มวยผอปีมาเอาให้นาซาแต่รูปกวดเนี่ยไออืมอะไรรอซินจำกวดหรือเอจายแล้วรอซินจำกวดเต้ากวดได้เบี้ยจังได้คงตากวดได้หรือเอจายได้ก็อ๋อจุดยืนจังครับบ้านนะอะไรเจ้านักดาราชายเจ็ดเลยพี่นังไตในเรียนยังหลักนั่งได้เจ็ดนั่งได้จิ๋งเป็นตั้งใจจะละหันทำไมจะนั่งยังทำไมให้กูนจานเตี้ยกูนมาหมายใจเงี้ยเมียนเงี้ยเมียนมั้งตามมือไตจ้ายี่เงี้ยเมียนเงี้ยเมียนมั้งไงกูนยำรัวไงเมียนตะไปวันกูนไปได้ยำปีกูนมากูนมันปีเนี่ยนะเขามวยสายมวยมาปันเวียนบ้านบ้านปีเนี่ยนั่งบ้านช่วยนั่งบ้านบ้านตะเคียนเคยกอดเมียนกาบ้าบองไทรเมียนช่วยไอ้ผสมจับบางเดียวไหมยอมยอนเรดยอนเรดให้อปงมาได้ไหนได้ปงยอมกอดเขาจะให้มาได้ยอมคอยตั้งเปียโปรจังอยู่ให้อยู่ให้ยอมเคยท่าเมียนกาบ้าจังอ่ะช่ำบานทวิกานั่นคือบองเพราะไอ้ช่วยให้บองเพราะนึกแพร่เยาวะบองรวนในสหรัฐอเมริกบองเพราะรวนในรัฐมนตรีสตาร์ให้กอดแต่งแต่ตอนทำการเอาชมนั้นดาวเมื่อจูนสตรีมีไม้มนุษย์จ้าหรือกอดโดยบองสไลเดอร์หรือไอจ่ายจังอ่ะมีจุดเพียบจีบเพียบไกลกรอจังนะไอชมจูนยมช่วยรอดไงพี่เจ็บรอดขมายนะมันท้าไกลนาไกลนาได้เอาแต่ขมายช่วยต้องอ๋อขมายเอาแต่ขมายยังไอสมพิจารทำเหมือนปะนโยบายทีนะอาคุณตาช่วยนะอาเต้ขย่อมไหมจะมีปัญญาบายเลยคือขย่อมช่วยควายนะครับมาไทยจังยมเคยมีการนัดสู้ขย่อมจูนทางการนี่ปรามดับเวลาแต่บองใส่นะไอ้คลายนอกคนที่เต้าบอมปองไม้ยังในสหรัฐอเมริกนะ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 ได้สอบได้จุ่มแล้วไอ้บองโรซีเมียนปานปกกระดอยไม้กระดอยช่วยโกนได้ช่วยมาดอลโกนเนี่ยไอ้โกนปานหกปานจบเนี่ยดอลไม้ดอลปกฟองยำชโมยอนเรดแต่ปกให้นางไม้ช่วยก้นเนี่ยมาวิชาวัดอันเรดก้นอัดควอลชโมปกให้ไม้เต้แต่แล้วก้นดารือเอจายเตรอไงประเดี๋ยวก็ปีกาก้นรอไอ้บานหกนั่งแล้วมาช่วยปกในแต่ประเดี๋ยวลุยเราจะเอาก้นนี่ก้นซ้ำเอาก้นบานประเดี๋ยวสับประเดี๋ยวจึงจะต้องเอาเนี่ยนักปกมาสาธุสาธุนะให้ชมสมทลายนักก้นดอกบอมโปรอะไรช่วยได้ในรัฐมนตรีสตาร์สหรัฐอเมริกานี่คือจิตการบ่บองนะเขมช่วยกวาดโดยสารเพื่อกวาดปีบรอบปีชีวิตปัดบ่กวาดคือจิตนะหรือไอ้ใจรับนำมาให้นะไอ้ชีวิตกวาดนั่งจำได้ปีกาเทียบตรปีกาโดยกาเธอกาจังให้บ่าครองครูซาให้โกนจราจรเทียบนะจังอกุลนะจำเรียบเรียนะมาอกุลนะอมนะในงานให้เขมมองคอยสะสู่อมมึงปีเรื่องปัญหาไอ้เซมเซนจังดังชีวิตปัดบ่มาเยอะจังยังไม่นะอาคุณสวัสดีเรียบร้อยบายบายว่ะมานะมานะ